เด้อ อันเมียใหม่มาฮอดเฮือนแล้วเด้อ มาฮอดเฮือนแล้วก็ว่าจอดนี่บ่ทันได้เปิดเลยเด้อ แล้วก็บ่ได้ อ้ายสิลองเปิดบ่รู้ อ้ายสิลองนัดบ่รู้มันสิมีครบหรือบ่มีเด้อ อ้ายบ่ได้เอาออกลิงเลย เออ แค่อยู่ห้างบริษัทอนุสิทธิ์มา แล้วก็มาฮอด หาก็มาฮอดนี้ มาฮอดประมาณ 10 โมงนี่แหละ 10 โมงนี่ แล้วก็อ้ายสิตัด เอามีดตัดเด้อ อ้ายจะเอามีดตัด กวดเบิ่งว่า นับเบิ่งว่าสิมีครบหรือบ่มีเด้อ สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 อันนี้ของนี่ ตัวนี้มี 11 ต้น อันนี้ก็ปอกเป็นชุดๆ อย่างนะ หนึ่ง สอง โอ้ นี่หักละ นี่หักเลยเด้อ นี่นะ สาม สี่ ห้า หก เจ็ด แปด เก้า 10 โอ้ 10 ต้น เขาบอกว่า อันนี้เป็นของที่สองเด้อ หัวโลละสองกระป๋องนะ นี่เป็นของที่สามเด้อ หนึ่ง สอง สาม ช็คกันได้ละ เก้า 10 11 นี่เป็นช่องที่สาม เอาออกมาหมด 2 4 6 8 11 จิตต้นเล้ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ที่นี่เป็นช่องที่สี่ นี่มี 10 ต้น จอดตึ หนึ่ง หนึ่งเด้อ สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 อันนี้เป็นตัวที่ห้า ที่ห้าตัว ตัวนี้เนาะ นี่ตัวนี้ หนึ่ง สอง สาม สี่ น้องด่า ห้า เจ็ด แปด เก้า 10 นี่เป็นช่องที่หก นี่เป็นช่องที่เจ็ด สี่ ห้า หก เจ็ด แปด เก้า 10 อันนี้เป็นถุงที่เจ็ด ต่อไปถุงที่แปด ไปนี้เป็นถุงที่แปด สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 นี่เป็นถุงที่แปด นี่อีกสองถุงด้วย นี่สองถุงสุดท้ายเลย ที่สุดของสุดท้าย หนึ่ง สอง สาม สี่ ห้า แปด เก้า 10 อันนี้เป็นถุงสุดท้าย เก้า 10 11 มา 10 20 30 40 50 60 70 80 90 โอ้ย ปวดจอเหรอ โอเค หมดแล้ว ต่อ